알고 계셨나요? 기침이 자주 나는 사람일수록 기관지 점막이 더 민감하게 반응한다는 연구 결과가 있어요. 이는 환경 자극에 노출될 때 기관지가 더 쉽게 염증을 일으키기 때문이라고 해요. 기관지가 약하다는 표현은 의학적 용어는 아니지만 실제로 기관지가 자극에 취약한 사람들이 존재한다고 해요. 기관지는 숨을 쉬는 통로인데 여기에 감기, 바이러스나 나쁜 먼지가 들어와 염증이 생기는 것을 기관지염이라고 불러요. 기침, 가래, 숨이 차는 느낌이 들죠? 미세먼지, 꽃가루, 바이러스, 담배 연기 같은 요인은 기관지 점막을 붓게 하고 기침을 유발합니다. 급성 기관지염은 보통 몇 주 안에 회복되지만 자극을 반복적으로 받으면 만성적으로 이어질 수 있어요. 기관지 건강을 지키는 가장 좋은 방법은 예방입니다. 기관지를 건강하게 유지하려면 마스크 착용, 손 씻기, 적정 습도 유지와 충분한 물 마시기 등 건강한 생활 습관이 중요해요. 또한 예방접종은 호흡기 감염을 줄여 기관지를 보호하는 데 큰 역할을 합니다. 기관지는 작지만 소중한 손길이에요. 올바른 생활 습관으로 튼튼하게 지켜주세요. 감사합니다.